ผู้บ่พิจารณาหันความเกิด หันความเสื่อมแห่งสังขารห้า ขันธ์ห้า รูป เวทนา สัญญา สังขาร และวิญญาณ จบพระดำรัส ภิกษุปตาจาราเถ ได้บรรลุอรหัตตมรรค อรหัตตผล น้อมนำมาอู้หื้อญาติโยมสาธุชนได้ยินได้ฟังแล้ว ฟังแล้วเป๋นจาใด สมดังนัยยะกำกรอนสอนใจ๋เอาต้านตังหลาย พิจารณาเป๋นนิทัศนะอุทาหรณ์ว่า เกิดกับดับเป๋นธรรมประจ๋ำโลก จักมีสุขมีโศกโลกหมุนเปลี่ยน เกิดกับดับเป๋นทุนที่หมุนเวียน โลกแปรเปลี่ยนอยู่เสมอ อย่าเผลอใจ๋ เมื่อทานศีลภาวนาอุตสาห์สร้าง เป๋นหนทางนำชีวิตจิตแจ่มใส ยามชีพอยู่สุขไม่ทุกข์ใจ๋ ยามชีพไปปรโลกไม่โศกครวญ สาธุชนคนดีตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว เป๋นจาใดพ่อง ฟังแล้วเข้าใจ๋ก่อ จุ่มใจ๋ก่อ ดีใจ๋ก่อ เป๋นประก๋านใด ก็ขออนุโมทนาไว้ ณ ตี้นี้ เพราะฉะนั้นก็ขอประกาศอนุโมทนาก่อนเน่อญาติโยมช่วงนี้ เจ้าภาพเตียนพรรษาตี้จะไปถวายในวันตี้ 21 มิถุนา ก็เดี๋ยวก็จะได้เปิดสายหน้าไมค์ขอประชาสัมพันธ์ก่อนเน่อ เจ้าภาพเตียนพรรษาเล่มตี้ 1 หมายมีป้อแสวง นิมลรัตน์ บ้านเขิน นันตาราม เมืองเจียงใหม่ หนึ่งเล่ม 1,000 บาท หลอดไฟฟ้าห้าชุด 1,000 บาท น้ำไฟฟ้าของวัดจ๊างก๊ำ 1,000 บาท ส่วนตั๋วอาตมาเนาะ โยมป้ออเนก แม่แสงเดือน แสนชัย เจียงใหม่ เตียนพรรษาหนึ่งเล่ม 1,000 บาท ป้ออุดร แม่ขจร สารภี ดอยสะเก็ด พร้อมครอบครัว เตียนพรรษาหนึ่งเล่ม 1,000 บาท ป้ออ้าย แม่แก้วรูน สันโป่ง แม่ริม จองเป๋นเจ้าภาพเตียนพรรษาหนึ่งเล่ม 1,000 บาท หลอดไฟฟ้าห้าชุด 1,000 บาท แม่นวลนิช ชวชาติ เจียงใหม่ เป๋นเจ้าภาพเตียนพรรษาหนึ่งเล่ม เนื่องในวาระคล้ายวันเกิดลูกบ่าวเปิ้น หนึ่งเล่ม 1,000 บาท หลอดไฟฟ้าหนึ่งชุด 200 บาท อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย บ่เต้าแต่นั้นยังมีคุณโยมนิพา ตังสิกบุตรเนาะ ตังสิกบุตร บ้านสวนดอก เจียงใหม่ เป๋นเจ้าภาพหลอดไฟหนึ่งชุด 200 บาท ได้ฮับไว้เป๋นตี้เรียบร้อย ถัดนั้นมาหมายมีป้อบุญปั๋น แม่อำภา กันทมี สันเหมือง เวียงหนองล่อง ก้าน้ำก้าไฟ 200 บาท เจ้าภาพเตียนพรรษา หลอดไฟฟ้าหนึ่งชุด ร่วมหล่อเตียน 100 บาท ถัดนั้นมาหมายมีโยมเกสร ปิติพัฒน์ ปิติพัฒน์ อัฏฐาป่าเปา หลอดไฟหนึ่งชุด 200 บาท สุคนเสน่หา และครอบครัว เมืองละปูน หลอดไฟหนึ่งชุด 200 บาท สุมาลี ปุญโญ แม่สานป่าแดด 100 บาท แม่เพ็ญศรี สินธนัญชัย สันป่ายางหน่อม 200 บาท อันนี้ฮับไว้เป๋นตี้เรียบร้อย ได้ฮับไว้แล้วก็ขออนุโมทนามาต๋ามนี้ บ่เต้าแต่นั้นหมายมีโยมแม่วิมล มีชัย อุทิศหาอาจ๋ารย์ยิ่งพันธ์ มีชัย หลอดไฟห้าชุด ได้ฮับไว้เป๋นตี้เรียบร้อย ก็ขออนุโมทนาไว้ ณ ตี้นี้โตย ถัดนั้นมาหมายมีญาติโยมสาธุชน ผู้มีกุศลเจตนา ฮับเป๋นเจ้าภาพแถมหลายท่าน ซึ่งจะได้ประกาศต๋ามลำดับไป ก็คือโยม ครอบครัวหลายคนหลายท่านเนาะ เปิ้นฮับเป๋นเจ้าภาพ เป๋นต้นว่า ล้าน เนาะ ครอบครัวโยมปี้ยุพิน ณ ประดิษฐ์นะ เป๋นเจ้าภาพเตียนเล่มตี้ 8 เนาะ หนึ่งเล่ม ถัดนั้นมาครอบครัวโยมภาวินี โยมภาวินี ลาภพิเชษฐ์ไพบูลย์ ทารีจิตนะ สิงสา คุณโยมเกียรติศักดิ์ ลาภพิเชษฐ์ไพบูลย์ นางสาวพัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ อุทิศหาคุณพ่อวัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ ได้ฮับไว้เป๋นตี้เรียบร้อย อนุโมทนาต๋ามนี้เนาะ เปิ้นโอนปัจจัยมา 2,088 บาท อาจจะได้จัดเป๋นเตียนพรรษา หลอดไฟฟ้า ผ้าอาบน้ำฝน อุทิศไปหาโยมคุณป้อวัชรินทร์ ลาภพิเชษฐ์ไพบูลย์เนาะ ได้ฮับไว้เป๋นตี้เรียบร้อย ทั้งนี้ทั้งนั้น ทุกคนทุกท่านตี้ได้ร่วมเป๋นเจ้าภาพ คนละเล็กคนละน้อย ได้ฮับไว้เป๋นตี้เรียบร้อย ก็ขอแจ้งอนุโมทนา ส่วนเจ้าภาพเจ้าศรัทธาเป๋นตุ๊เจ้า เป๊กตุ๊เจ้านั้น จะเป๊กในวันตี้ 29 ซึ่งก็ถือว่าเป๋นส่วนนึ่งตี้เฮาจะได้จ้วยกั๋น ต๋ามเจตนาในญาติโยมฮับเถิงวันตี้ 28 เมื่อแลง ซึ่งวันตี้ 28 นั้นอาตมาภาพจะได้จัดรายก๋านแถมอัน ก่อนวันศุกร์นี่บ่ได้จัดรายก๋านเมื่อคืนเนาะ มีรายก๋านเมื่อเจ๊า ตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมง ช่วงนี้เจ๊าเถิง ช่วงเจ๊าทุกวันจันทร์เถิงศุกร์นี่ ห้าสถานีด้วยกั๋นญาติโยม ละปูน ละปูนสอง เจียงใหม่สาม เฟซบุ๊กนึ่ง เป๋นหกเนาะ เป๋นหก ก็ถือว่าทำไปต๋ามหน้าตี้ 6 โมงเถิง 7 โมงเจ๊าญาติโยม ฟังกั๋นไปเต๊อะ บ่ต้องเครียด บ่ต้องกึ๊ดอะหยังมากมาย ทำไป ก็เป๋นก๋ำลังใจ๋ ก็ถือว่าเป๋นบุญเป๋นบารมี ตี้ญาติโยมจ้วยกั๋นไป คนละเล็กคนละน้อย คนละนิดคนละหน่อยกั๋นไป นึ่งเสียงนึ่งศรัทธา จ้วยกั๋นร่วมเป๋นเจ้าภาพ ส่วนเจ้าภาพเจ้าศรัทธา ถ้าใค่จะเป๋นเจ้าภาพ เมื่อคืนโทรบ่ตัน หรือบ่อยากจะปรากฏนามด้วยประก๋านฉันใด จะฮับเป๋นเจ้าภาพบวชเป๊กตุ๊เจ้า บวชนาคหื้อเป๋นตุ๊เจ้า ซึ่งก็ถือว่าเขามีศรัทธา 2 เดือน 2 เดือนป๋าย เขาก็อยู่ตรงเนี้ย จ้วยก๋านจ้วยงานอาตมาภาพ ครอบครัวเปิ้นก็มี เปิ้นก็ปลดปลงปลดปล่อย ปล่อยวางได้ ลูกก็อยู่ แม่ก็อยู่กับลูกเนาะ ลูกก็ทำงาน ลูกก็มีมานะอดทน เป๋นหมอสัตว์ เปิ้นฮ้องว่าสัตวบาล ปู๊น อยู่จังหวัดชลบุรีปู๊น แล้วลูกน้อยเป๋นแม่ญิง เฮียนหนังสืออยู่ ม.4 ม.5 เปิ้นก็ถือว่าปลีกตั๋วมา มาเป๋นศาสนทายาท จะมาฮ่ำมาเฮียน มาสืบต่อสืบยาวสาวกว้าง จะอยู่ก้ำจูปู๋จาพระพุทธศาสนา ณ วัดจังกำ อุตส่าห์เดินทางมาจากเวียงป่าเป้าเนาะ อายุ 51 ปี๋ ถือว่าอยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ณ ตี้นี้ อาตมาภาพก็ถือว่าเป๋นป้อ ป้อตางธรรมเนาะ เป๋นเจ้าอาวาสมาได้ จะ 20 กว่าปี๋ ณ ตี้นี้ บวชพระเป๊กตุ๊มาแล้วเกิน 200 ชีวิตนะ ตึงตุ๊เจ้า ตึงพระ ตึงเณรเนาะ เณรแต่ละรุ่น แต่ละรุ่นก็ 20 ป๋าย 20 ป๋าย เพราะมีอยู่ครั้งนึ่ง 77 ต๋นนะ มีอยู่ปี๋นึ่ง ปะโธ่ ยุ่งยะ ยุ่งยาก เพราะว่ามันเกินประมาณ แต่เฮาก็อยู่กั๋น นอนเรียงเอาหัว เอาหัวจู้กั๋นเนาะ เอาหัวจู้กั๋นน่ะ เอาตี๋นจนกั๋นน่ะ ปะโธ่ แม่คืนกว่าเขาจะได้หลับ หยับหยับเย็บเย็บ เณรปปกยเนาะ ชนเผ่า ปะโธ่ ใบไม้ใบหญ้าในวัดเฮานี่โล่งลึ่งเหลือก้าเค็ด เพราะสัญชาตญาณคนชนเผ่านี่เปิ้นนึ่งหูด หุมหูดใบไม้นะ นกมีตี้ไหน เอาก๋งยิงพ่องนี่นะ ละอ่อนเนาะ ละอ่อน เณรก็คือเด็ก เด็กก็คือเณรเนาะ 7 ขวบ 8 ขวบ ป.3 ล่ำมาแลงมาไห้ปิ๊กบ้านว่างี้นะ 15 วัน โอ้ย มันตึงแอวกิ่วเลยนะ แอวแค้วเลยนะ ญาติโยมเอ๋ย เพราะฉะนั้นถือว่าเป๋นส่วนนึ่ง เป๋นอาหารใจ๋ เป๋นพลัง เป๋นประสบก๋ารณ์ แต่ก่อนนี่พระเณรมาเฮียนมาบวชกั๋นหลาย สูงสุดก็อยู่ตวยกั๋น 17 ชีวิต โอ้ ทำกับข้าวครั้งนึ่งนี่ก็นักแก่ เหนื่อยเหมือนกั๋นนะ แต่ว่าเฮาเดินทางมาเส้นนี้ เป๋นทางตี้เปลี่ยวเนาะ เป๋นทางตี้เหงา แต่เฮามีความสงบ สมณะคือเป๋นผู้สงบ ทุกสิ่งทุกอย่าง มัน ทะเลย่อมมีคลื่นเนาะ ชีวิตจะราบรื่นย่อมมีอุปสรรค เป๋นเรื่องธรรมดา ทุกสิ่งทุกอย่างไปพระสวดมนต์ไปเต๊อะ สวดมนต์ไหว้พระ สวดมนต์เป๋นยาทา ภาวนาเป๋นยากิ๋น สวดมนต์อธิษฐานจิต แต่ว่าบังเอิญว่าเกยไปอบรมสำนักครูบาอาจ๋ารย์สมัยเมื่ออยู่กรุงเทพฯ ก็ไปเฮียนกรรมฐานยุบหนอพองหนอ ตี้วัดมหาธาตุคณะ 5 เนาะ ระดับ 7 วัน ระดับ 15 วัน ไปเมินก็บ่ได้ เจ้าอาวาสเปิ้นก็เป๋นคนมอญเนาะ อยู่วัดดอนเมือง นั่งเฮือพ่อง นั่งรถไฟพ่อง มาเฮียนหนังสือตี้วัดมหาธาตุท่าพระจันทร์ เถิงเวลา 7 วันก็ปลีกตั๋วมา 15 วันก็ปลีกตั๋วมา แล้วเป๋นเวลาอยู่ร่วม 20 ปี๋อยู่กรุงเทพฯ เนาะ นี่ก็ถือว่าเป๋นส่วนนึ่งตี้เป๋นกำไรชีวิต เอาธรรมะ แต่ก่อนเมื่อมาเป๋นตุ๊เจ้าอยู่กรุงเทพฯ ก็จัดรายก๋านอยู่ยะสถานีวิทยุทหารอากาศบางซื่อ แล้วก็ยานเกาะ 792 นะ ตี้กรุงเทพฯ เขาปู๊นน่ะ เดินทางมาวันไหน บางทีก็ส่งเทป กรุงเทพฯ เปิ้นก็ไปแถมแนวนึ่ง เป๋นไทยนะญาติโยม เจริญพรญาติโยมสาธุชนท่านผู้ฟังตังหลายนะ เปิ้นบ่ใจ้อู้เมืองหรอก เปิ้นไปอู้ไทย ภาคกลางต้องเป๋นภาษากลาง ก็เลยอู้ภาษาไทย กิเหลือเปิ้นน้อยเนาะ กิเหลือเปิ้นน้อย ถามว่าได้ก็ได้ ได้ตึงไทย ได้ตึงเมือง ก็พอจะประคับประคองอะลุ่มอล่วยกั๋นไป เพราะฉะนั้นรายก๋านธรรมะเสียงธรรมก่อนหลับต๋าทุกๆ วันตี้ 5 ทุ่ม 20 เถิง 2 ทุ่มก็มี วันอังคารนี้ทุ่ม 20 เถิง 4 ทุ่ม ญาติโยมสาธุชนอยู่ตางบ้าน ฟังแล้วก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น สิ่งละอันพันละน้อย แม้จบรายก๋านไปแล้ว ใค่ทักใค่ทาย ใค่โทรศัพท์ถามหาก็ได้ หื้อมีจิตใจ๋ใสๆ ต่อกั๋น ด้วยความจริงใจ๋ ด้วยความจริงจัง ด้วยความจริงแท้ ส่วนรายก๋านตี้คลื่น 96 อาตมาภาพก็ออกวันติ๊ดต๋อนเจ๊ากับต้านมหาพิษณุ เวลาตี 5 25 พ่อง ตี 5 เกิ่งพ่อง ก็เถิงตี 5 50 นะ ประมาณ 30 นาที 25 นาที แล้วแต่เปิ้นจะถวาย ส่วนวันตี้ได้ฮับรายก๋านก็วันศุกร์ 8 โมงเจ๊า หลังจากเคารพธงชาติแล้วเถิง 9 โมง ก็เป๋นรายก๋านธรรมะในชีวิตประจ๋ำวัน แต่อยู่ตี้วัดนี่ก็จันทร์เถิงศุกร์นี่ก็ห้าสถานีตวยกั๋น หกเถิงเฟซบุ๊ก ต๋อนแลงก็สองสถานี ก็ถือว่าทำไปได้ญาติโยม ร่วม 10 กว่าปี๋ละ 14 15 ปี๋ละ จัดรายก๋านวิทยุ แต่ก่อนนี้ออกหลายอย่าง ออกหลายตี้ ราชดำริสัมพันธ์ จะวัดละปูน ทัพภาค 3 ละปูนว่ะ เปิ้นฮ้องหยังวะ สวท ละปูน ไปออก แต่ละตี้ก็ ตี้ละประพันธ์แก้วเก๋ การันตีเรดิโอนี่ก็ ต๋อนคงจะรอจ๋นกระทั่งป้อหลวงประพันธ์แก้วเก๋เปิ้นจบปริญญาเอกก่อน ก็คงจะออกคืนวันพฤหัสนะ คืนวันพฤหัสนี่ก็จะได้ไปออกรายก๋านเสียงธรรม เปิ้นฮ้องว่าอู้จ๋าภาษาบ้านเฮาภาคธรรมะ อันนั้นก็ชั่วโมงเกิ่ง ทุ่มเกิ่งเถิง 3 ทุ่มนะญาติโยม ทุ่มเกิ่งเถิง 2 ทุ่มนะ 2 ทุ่มเถิง 3 ทุ่มนี่นะ ประมาณชั่วโมงเกิ่ง อันนี้ก็ไปทุกวันพัดแหละ จ๋นญาติโยมแฟนคลับตางปู๊นก็ ตางดอยหล่อนะ ก็ทราบกั๋นดี ฮู้จักกั๋นดี คลื่นการันตีเรดิโอนะ อันนี้ก็เป๋นคลื่นตี้ 78.79 นะ ของวิทยุการันตีเรดิโอ เพราะฉะนั้นญาติโยมสาธุชนตี้ยังบ่หลับบ่นอนโทรเข้ามาเนาะ เป๋นก๋ำลังใจ๋หื้อกั๋นได้ตี้ 0861875325 0861875325 โทรเข้ามาเป๋นก๋ำลังใจ๋ นึ่งเสียง นึ่งสาย นึ่งศรัทธา ถ้ายังบ่หลับเตื้อนะญาติโยม ตี้โทรเข้ามาตะกี้ก็หลายท่านเนาะ มีแม่บุญพิน โยมแม่อุ่น อุ๊ยอุ่นปางหลวง น้องเบล บ้านร่องต้นขาม แม่บัวเรียวปาลี เจริญปอนน้องเบล ครับ ฟังอยู่ครับ อาจ๋ารย์ครับ เข้าใจ๋ดี โอ้ เนาะ แต่ก่อนอาจ๋ารย์ไปจัดหลายคลื่นเหมือนกั๋นเนาะ เป๋นสิบๆ สถานีเหมือนกั๋นนะ จนไปออก เอา บ่ใจ้ว่า บ่ใจ้จัดเฉพาะอันปี๋นี้ปี๋แรกเนาะ จัดหลายปี๋แล้วเนาะ เป๋นปี๋ตี้ 15 16 แล้ว ฮะ โอ้ ผมก็มาฮู้จักอาจ๋ารย์เมื่อบ่เถิงปี๋เนี่ยนะเนี่ย นี่เลยฟัง อันมันโนเนมนะ วงโนเนมนะ ไปเรื่อยๆ อิสนัก จัดรายการอิสระเหรอ 104 นี่เพิ่งมาจัดกะ 104 นี่ก่ำลังได้มาบ่กี่ปี๋มานี่ ต้านพระครูสมุเปิ้นนิมนต์เข้ามาเองอะ 96 ก็เพิ่งเนาะ 96 สมัยพระครูไกรช่วงนึ่ง ช่วงนึ่ง อ๋อ กะ 96 นี่แต่ก่อนออกวันติ๊ด 3 โมงเถิง 4 โมง อ๋อ ครับ ครับ แสดงว่าเปิ้นบ่ได้เอาเทปมาเปิดนะ ผมก็บ่ฮู้นะ แต่ละได้ฟังอาจ๋ารย์นะ ผมก็บ่ฮู้นะ เป๋นนะ สไตล์แบบนี้ก็มาเรื่อยๆ เนาะ แต่ก่อนนี่บ่เปิดสาย ครับ ครับ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์เน่อ อ้าว เช่นเดียวกั๋นเนาะ ฟังตึงวันเน่ออาจ๋ารย์เน่อ ครับผม โมทนา น้องเบล เป๋นครั้งตี้สองเนาะ โทรศัพท์กั๋นเข้ามา อู้กั๋นเข้ามา เจริญปอน เจริญปอน เจ้า แม่ฟังอยู่นะเจ้า ฟังอยู่สันก๋างนี่เจ้า โอ้ แม่ วันนี้ฟังนางปากกาจารา อยากฟังมาเมินแล้วเจ้า เกยฟังเนี่ย 40 ปี๋ก่อน สมัยก่อนตุ๊ลุงทองเปิ้นเตสน์เนาะ แล้วมาได้ฟังวันนี้ โอ้ เต็มอกเต็มใจ๋ จักเหมาะแต๊ ๆ เข้าใจ๋ดีเนาะ เจ้า ไหว้สาเจ้า เข้าใจ๋ดีเจ้า บ้านหยังก่อแม่ บ้านมอนศรีมารามนี่เจ้า สันก๋าง สันก๋ำแปงเจ้า บ้านมอนต้นโพธิ์แฝดนี่กะ บ้านมอนศรีมาราม มาตางใต้ต้นโพธิ์แฝดเจ้า อยู่ในข่วงเดียวตำบลเดียวกั๋นเนาะ เจ้า ข่วงเดียวกั๋นเจ้า สายเดียวกั๋น ใก้ๆ กั๋นเนี่ยเจ้า โมทนาเน่อ เจ้า ไหว้สาเจ้า ฟังกั๋นต่อไปเรื่อยๆ สาธุ โย มแม่ปราณี เจริญพร จ้า แม่ปราณี แม่ปราณีป่าไผ่นะคะ สบายดีเนาะ ค่ะ สบายดีค่ะ เดี๋ยวจะโอนปัจจัยไปร่วมสมทบ บวชพระเนาะ บวชพระด้วยค่ะ ค่ะ ใช่ ใช่ ค่ะ โมทนากับแม่เน้อ สบายดีทุกคนเน้อ จ้า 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 โยมแม่ปราณี ยนต์ดวงเนตร อันนี้ป่าไผ่สันทราย นึกว่าเปิ้นไปตางใดจ๊ะ โยมแม่เมืองวะเมืองเลน ปิดวิทยุโตย โยมแม่เมืองวะเมืองเลนเนาะ เจ้า ฟังอยู่แต๊ ฟังนะเจ้า นึกว่าหลับฟังไงแล้วไง หลับเจ้า โยมว่ามาเปิดฟังกับประจำเปิ้นเจ้า เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า ฟังตั้งแต่เจ๊าแล้วก่ะ เจ้า ฟังตั้งแต่เจ๊าแล้วเจ้า อ๋อ ได้หลายต๋อนแล้ว ถ้าปิ้งลุงป้าก็จะได้ฟังป้าออกมา อ๋อ นั่นก่ะ เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน้อ เจ้า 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 ลูกหลานฟังเจ้านะเจ้า เจ้า โมทนา เจ้า สาธุเจ้า อยู่เมืองฟ้าว แล้วมาหาเมืองวะเมืองเลน สันทราย ทุกคนทุกท่านมีกุศลเจตนา ใค่เป๋นเจ้าภาพเตียนพรรษา ชุดผ้าอาบน้ำฝน ชุดหลอดไฟฟ้า หรือจะเป๋นเจ้าภาพเป๊กตุ๊เจ้าก็ต๋ามเจตนาเน้อ เป๋นส่วนนึ่ง คนละเล็กคนละน้อย ไม่ต้องมาก แต่ขอให้มีต๋ามเจตนาของเฮาต้านตังหลาย นึ่งเสียง นึ่งศรัทธา นึ่งศรัทธาของต้าน ก็เป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋นเน้อ แม่ครูเหรียญทอง เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า นึกว่าหลับฟังไว้เลย หลับ โอ้ วันนี้แจ่มแจ้งชัดเจน ชัดเจนแจ่มแจ้งแจ่มแจ๋วดีเจ้าวันเนี้ย มีหลายรสหลายชาติ น้ำตา เจ้า หรือแก้ปัญหาใจ๋วะ เจ้า เดี๋ยวคุยจากคุยเก่งกันแล้ว แต่หลังไมค์เนี่ยจะโทรอยู่นะฮะ มีอู้นะ เจ้า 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 แม่ครูเหรียญทอง ปุ้น บ้านต้อเมืองลัง แม่ยอดว่าจะใด หลับไปแล้วก้า ดักแซ็บเฮ้ย ลักฟังนี่ เอาว่าหลับกั๋นไปแล้วผ่อหนังนี่แล้วก้า 0861875325 ก็เดี๋ยวก่อนตี้จะล่ำจะลากั๋น จะปาญาติโยมไหว้พระสวดอันนั้นนี่นี่สักเล็กสักน้อย ไหว้กุณหลวงแผ่เมตต๋านะ เพื่อความผาสุกร่มเย็น 7 วันเฮาก็มาปะกั๋น ญาติโยมบางท่านก็ไหว้อยู่ตี้บ้านแล้ว อาจจะถูกก้าบ่ถูกก้า อาจจะได้ยินสำเนียงเสียงปากใหม่ก้าก็ว่ากั๋นไป ถ้าวันใดเป๋นวันศีลเป๋นวันพระ จัดรายก๋านอาตมาภาพมาเจอ อาตมาภาพก็จะได้น้อมนำเอาพระธรรมเตสนา ส่วนรายก๋านวันอังคารนี่ก็ช่วงแรกก็จะเตสน์ธรรมอย่างตี้เตสน์หื้อญาติโยมฟังตะเกีย เพราะฉะนั้นญาติโยมสาธุชนตี้อยู่ตางบ้าน แม่ทองใบ ฟังอยู่เจ้า ชัดเจนดีเนาะ โอ้ โอ้ ชัดเจนดี ฮู้เรื่องดี มันบ่าเก่าเยอะแยะเนาะ น่ะ กำบ่าเก่า ว่างๆ ก่อน คนกำบ่า เดี๋ยววัน วันพูกก็โอนไปอัน เป๋นตี้บวช โอ้ เป๋นเป๊กเนาะ โอ้ เจ้า เป๋นเจ้า เป๊กตุ๊เจ้าตวยกั๋นเนาะ เจ้า อันตี้อันหลอดไฟก็โอนไปแล้วเนาะ เจ้า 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 แล้วก็อัน ถ้ามีเวลาก็จะอู้เรื่องอันเศรษฐีเปิ้นไปตานนั้น กั๋นถินแล้วก็ยอดมันบ่เถิงเนี่ย เจ้า เจ้า คนอีก เจ้า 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 ถ้ามันมีเวลาเตื้อเนาะ เจ้า แม่ทองใบบ่อสร้าง ก๋างจ้องเนาะ จบรายก๋านแล้วก็โทรศัพท์หาได้เนาะ กึ๊ดจะได้ใค่จะเถิงบุญกุศล อาตมาภาพก็บ่ได้ว่ามีง่ำมั่งมีแต่ว่า แต่เฮามีใจ๋เนาะ อาตมาภาพก็ถือว่าอยู่โดยครอบครัวตี้ว่าป้อแม่ก็พอมีฐานะ บ่ตุ๊กข์บ่รวย แต่ว่ามีกิ๋นมีตาน เปิ้นกิ๋นเฮากิ๋น เปิ้นตานเฮาตาน บ่ใจ้ว่ายกย่องครอบครัวตั๋วเองจะดีมากมาย แม่ถือว่าเป๋นคนสมถะเรียบง่าย อยู่บ้านมุงคาจ๋นเถิงแก่กรรมลงไปเนาะ เปิ้นลูกเต้าเหล่าหลานแป๋งบ้านหื้อ อยู่บ้านหื้อแป๋งห้องหื้อ เปิ้นก็ตึงไปหมด อ้อ มาแล้วแม่ยอดดอยสะเก็ด เจริญ บ่ได้หลับ ค่ะเจ้า ฟังอยู่เนาะ เสียงอย่างปะล่ะ ฟังค่ะ ผ่อตี้ ผ่อหนังตวยก่า ดูข่าวตวยเจ้า เรียกว่าดูหนัง แต่ ฮะ ดูเป๋น แต่ฟังธรรมหานักกว่าเต๊อะ เจ้า โอ้ ดีใจ๋ เข้าใจ๋ดีตึงสองช่วงเนาะ เข้าใจ๋เจ้า แต่ว่าแม่ก็ว่าเอาหื้อเปิ้นคนอื่นโทรพ่องนี้เนาะ ครับ กั๋วเปิ้นว่าเฮ้อ เป๋นหยัง กั๋วเปิ้นว่าเฮ้อโทรบ่อยอะ ก็เดี๋ยวถ้าใผโทรนักก็จะได้รางวัลนี่ ถ้าว่าอี้ดีใจ๋โทรตวนนะ ออกพรรษานี่จะเขียน รางวัลธรรมะนะ บ่ใจ้รางวัลเนี่ยนะ ใช่ รางวัลธรรมะเนี่ยก่ะ อาจ๋ารย์ ฝากแม่ครู มาพ่องมาบุญตวยนะเจ้า เจ้า โมทนา เจ้า ตวย แม่ครูมันจะไลน์มาเนาะ เจ้า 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 โมทนาตวยเน่อ เจ้า สาธุเจ้า เจ้า หนึ่งเสียงหนึ่งศรัทธาโทรกั๋นมา เพราะฉะนั้น ครอบครัวใดถือว่าเป๋นประสบการณ์ เฮาเก็บเอาสิ่งละอันพันละน้อย ป้อแม่ถือว่าเป๋นครู พระเจ้าห้าพระองค์ของเฮา ของใผของมัน เฮาต่างคนต่างมา ต่างคนต่างอยู่ ต่างคนต่างทำ ต่างคนต่างปฏิบัติ เฮาต่างจิตต่างใจ๋ แต่บ่ได้ต่างจุดหมาย คือต่างคนก็ต่างทำความดี บุญบารมีนี่ใผต่างคนต่างสร้าง พระพุทธเจ้าเองก็เช่นเดียวกั๋น เปิ้นมีเถิงห้าพระองค์ลอ กักกุสันทะ โกนาคมนะเนี่ย เปิ้นก็มาหลายองค์ สมัยพระพุทธเจ้าองค์นั้นองค์นั้นเปิ้นก็มา มาพระเจ้าห้าพระองค์ อันตี้เฮาได้หัน ได้ฮู้ ได้เฮียน ได้เขียน ได้อ่านกั๋นเนี่ย ก็ถือว่าเป๋นส่วนนึ่งตี้เป๋นแบบ เปิ้นว่าแบบฉบับแบบอย่าง คนบ่าเก่าเปิ้นเดินทางล่วงหน้าก่อนเฮาไปอยู่แล้ว แต่บางสิ่งบางประก๋านนั้นถือว่าเป๋นนิทัศนะของใผของมัน เฮาจะเก็บเกี่ยวเอาหยังเอามา คนเฮาถ้ามันมีปัญญาเป๋นเครื่องพินิจพิจารณา โดยบ่ตะขิดตะขวงเนาะ เอาความจริงมาอู้ ความจริงบางประก๋านเป๋นนิทานสอนใจ๋เฮาเป๋นอย่างดี บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นพระเณร ฆราวาสญาติโยมก็เช่นเดียวกั๋น แม้เฮาบ่ได้เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง ต๊องป้อต๊องแม่เดียวกั๋น เฮาก็ยังอยู่ในศาสนาเดียวกั๋น มีหลักแห่งก๋านละชั่วทำดี ทำจิตใจ๋หื้อใสเหมือนกั๋นหมด แต่ทั้งนี้ทั้งนั้นอยู่ตี้ตั๋วเฮานั่นแหละ เปิ้นว่าดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋วเป๋นต้น เจริญปอนแม่น้อยสันข้าวแคบ กราบไหว้สาเจ้าต้าน ฟังกั๋นอยู่เนาะ ฟังอยู่เจ้า โอ้ วันนี้เทศน์ ม่วนดี ม่วนดี ได้คติสอนใจ๋เจ้า เข้าใจ๋นักยิ่งขึ้นเนาะ เจ้า เข้าใจ๋นักยิ่งขึ้นเจ้า แล้วก็จะเข้าไปเรื่อยๆ ถ้าบ่หลับฟังอะนะ อ๋อ บ่หลับเจ้า ฟังอยู่ อากาศมันฮ้อน หลับบ่ได้เจ้า นั่นเนาะ มันฮ้อน ฮ้อนแต๊ฮ้อนว่า จะมาถ้ามันฮ้อนอากาศแต๊ เจ้า จิตใจ๋เฮาบ่ฮ้อนก่อนนี้อะ ฮ้อนนักก็จะไหม้ไปตวยกั๋นหมดละ เจ้า เป๋นไง ฝนก็บ่ฮู้จักมาเนาะ นั่นเนาะ ขนาดบ้านนี่มีฝนอยู่สามสี่คน ยังบ่หันตกสักห่า มีก้าจื้อคน โมทนากับแม่น้อยเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอนแม่น้อย สันข้าวแคบ สันก๋ำแปงเนาะ ปี้น้องบ้านพระบาทลอ ปี้น้องบ้านบ่อหินลอ ปี้น้องบ้านบ่อป่ามุ่นลอเนาะ อำเภอป่าซางลอ ว่าจะใด ปี้น้องดอยซิวสันก๋ำแปงก็มาแล้วเนาะ ส่งไลน์มาก็ได้เน่อ ปริญญาเอกวัดลาด บ่ได้โทรก็เป๋นฟังอยู่นะเจ้า ฟังอยู่นะครับ ฟังอยู่นะคะก็ได้ ถ้ายังฟังเนาะ ถ้าบ่ฟังก็บ่เป๋นหยัง บางท่านมันก็อยู่โดยอัตลักษณ์หลายคนหลายท่านเนาะ บางท่านก็บ่สบาย บางท่านก็อย่างว่านั่นน่ะ เจ็บไข้ได้ป่วย บางท่านก็ก่ำลังจัดก๋านจัดงานผ่านไป ช่วงนี้งานมงคลตังหลายก็บ่ค่อยจะทำกั๋นเต้าใด เพราะว่ามันอยู่ในวิกฤตการณ์ตี้บ่ค่อยสมสมัยได้เวลาเต้าใดนะ ส่วนมากก็จะเป๋นงานขาวดำ บ้านพระบาทตากผ้าก็เสียชีวิตแต่เจ๊ารายนึ่ง ก็จะประชุมเพลิงกั๋นวันตี้ 29 เนี่ย ต๋อนตี้ 29 อาตมาภาพก็ถือว่าเป๋นเหมือนกับเจ้าอาวาสเนาะ ลูกวัด ลูกศรัทธาจาวบ้านล้มหายต๋ายจาก ตังนี้ตังนั้นก็อยู่ตี้ต้านเจ้าภาพ จัดนิมันตนาก๋านกั๋นไป วันพูกนี้ก็ปี้น้องบ้านสันก๋ำแปง ก็จะประชุมเพลิงสรีระร่างสังขารศพนึ่ง ซึ่งประชุมเพลิงในวันพูกนี้ ก๋านกิ๋นก๋านตานส่วนใดส่วนนึ่ง ก็ถือว่าเป๋นส่วนนึ่ง เฮาละเฮาเลยล้ำไปก็บ่ค่อยเหมาะ วัดวาอารามเฮามีโอกาสก็ไปกั๋นต๋ามตี้เฮาจะไปกั๋น เจริญปอน เจ้า ไหว้สาเจ้า ตางใดเอ่ย ฟังอยู่บ้านน้องนวลใจสารภีเจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ม่วนดี ธรรมะม่วนดีเจ้า เข้าใจ๋ ฟังวันอังคารนี่ยาวหน่อย เจ้า ฟังมาเมินแล้วก่ะ เจ้า ฟังเมินแล้วเจ้า ขึ้น 104 นะเจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า สาธุเจ้า เจ้า บ้านร้องดอนชัย สารภี อันนี้เปิ้นก็ฟังนะ ปี้น้องสารภี ปี้น้องหางดงเนาะ ปี้น้องจอมตอง ปี้น้องหางดง ปี้น้องอันสันทราย ปี้น้องแม่ริม คลื่นนี้เถิงไหน ปี้น้องตางปู๊นลอตางอัน อะหยังก็ เมืองปาน ลำปาง ละแม่จันทร์ฟอง ปงดอน ฟังอยู่ก่อ หรือคลื่นอาจจะบ่เถิง คลื่น 104 นี่ต๋อนเจ๊านี่ก็หลาย ต้านพระครูอภิวัฒนวิกรมก็มีเนาะ ตุ๊ลุงยองเนาะ อาตมาภาพนี่มีต๋อนแลงต๋อนค่ำ แต่แบ่งว่าต๋อนเจ๊าก็บางวัน วันจันทร์วันศุกร์เนาะ อันนี้ก็ติดต๋ามฟังไปเต๊อะญาติโยม แต่มีข้อตี้จะควรยึดถือเป๋นคติเตือนใจ๋ว่า นับถือพระพุทธอย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์อย่าไปหลงลูกจาวบ้าน หื้อยึดเอาธรรมะเป๋นหลัก ธรรมะเป๋นของบ่ต๋าย ธรรมะเป๋นของตี้บ่ค่อยจะนั้นเต้าใด อ้อ โยมพันธุ์แท้ เจริญปอน ครับ ผมแฟนพันธุ์แท้ครับ โอ้ นึกว่าหลับละไงนี่ โอ้ ผมฟังอยู่ครับ แต่ยังบ่ได้โทรเรียกว่า ครับ เข้าใจ๋ดีก่อวันนี้ โอ้ เข้าใจ๋ดีเลยมากเลยครับ โอ้ ม่วนขนาดเลยครับ หลายรสวันเนี้ย ฮะ วันนี้หลายรสรวมมิตรอะวันนี้นะ เออ แม่นก่ะครับ แม่นละ ฟังอย่างเดียวมันก็ก้ายได้ มันก็ก้ายเหมือนกั๋นครับ มีธรรมะพ่อง มีนิทานพ่อง ผสมปนเปกั๋นไปเนาะ ครับ เป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋ต้านนะครับ ครับ โมทนากับป้อเน่อ ครับ นมัสการครับ เจริญปอน โยมแม่มุกดา ตานป่า ปี้น้องอยู่ตางบ้านโฮ่ง แม่รัตดา ชัยมงคล ปู๊น ไปอันอุตรดิตถ์ เอาทุเรียนมาฝากกำเน่อ ไปดูแลอาการป่วยของปี้สาวเปิ้นเนาะ ปี้น้องเมืองพะเยา พะเยาเนาะ เจริญปอน เอาเปิ้นโทรมาใหม่เน่อ โทรเข้ามาผิด แม่จันดี ป่าก้างสันทราย โทรมาใหม่เน่อ เสียงหลุดไปก่ะ เพราะฉะนั้นเดี๋ยวเถิง 21 นาฬิกา เจริญปอน เจริญปอน ติดแล้วเน่อ โอ้ เอาใหม่ เอาใหม่ โทรเข้ามาใหม่ 0763 โทรเข้ามาใหม่ ใผบ่ฮู้เน่อ 0861875325 เจริญปอนแม่จันดี เจ้า ฟัง เจ้า วันนี้ฟังแล้วม่วน ม่วนเนาะ เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดี นิทานก็มี นิทานแถมกดบ่ตันก็เปิ้น เป๋นหยัง ได้ฟังได้เข้าใจ๋ก็ดีอะแม่เอ้ย เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่จันดี ฟังตั้งแต่ต้นมาละ เจ้า เตสน์ธรรมก็เข้าใจ๋ดีเนาะ เจ้า เจ้า โมทนาเน่อ ตางเพศบ่ฮ้อนก่ะ ก็ฮ้อนเหมือนกั๋น ฝนตุ้มตกแต่ตะมุตะวะ เออ บ่มี มีก้าคนจื้อฝน ฝนบ่มี มีคนจื้อฝน เจ้า ฮ้อนจะบ่ม่วงสุกอะแม่เอ๋ย เจ้า ฮ้อนก็ม่วงนะ เจ้า เจ้า โมทนาแม่เน่อ เจ้า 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 แม่เนาะ แม่อันจันดีป่าก้าง เจริญปอนโยมแม่น้อย กราบไหว้สาเจ้า แม่น้อยพัชรี ฟังอยู่นะเจ้า เข้าใจ๋ตั้งแต่ต้นมาเนาะ เข้าใจ๋ตั้งแต่ต้นเนาะ ชีวิตของนางปกาจารานี่น่าเอ็นดูเนาะ นั่นเนาะ น้ำตาเลยจะแก้ปัญหาใจ๋ ลูกก็ต๋าย ผัวก็ต๋าย ป้อก็ต๋าย แม่ก็ต๋าย ปี้อ้ายก็ต๋าย บางครอบครัวก็มีนะ ในปัจจุบันวันนี้นะ เจ้า มันเป๋นเรื่องความจริงเนาะ ความจริง ความต๋ายนี่มันหลีกเลี่ยงตึงบ่ได้จ้ะ นะ บ่ วันนี้ก็วันพูก วันพูกก็วันฮือไปต๋ามลำดับ วันเกิดมีคนละวัน วันต๋ายมีทุกวัน แม่นละ เป๋นก๋ำลังใจ๋หื้อแม่น้อยเน่อ เจ้า เจ้า เจริญ พร ก๋ำลังใจ๋หื้อต้านตวยนะเจ้า เจริญพรนะ กราบไหว้สาเจ้า เจริญพร อ้าว เจริญพร 0763 ไหว้สาเจ้า จากไหนนะแม่ จากร้องอ้อเจ้า ร้องอ้อ ดอนชัยกะ แม่ศรีพันธ์เจ้า ว่าร้องอ้อไหนนี่ ยังบ่เกยโทรเตื้อนะ โทรใหม่นั่นน่ะ จะร้องอ้อตางใดนะแม่ ทางใดกะเจ้า สารภีกะ อ๋อ บ้านร้องอ้อนี่ฮะ เออ ร้องอ้อตางใด สารภีกะ ไม่ใช่หรอ ร้องอ้อ อำเภอเมืองไงเจ้า อำเภอเมืองลำพูนน่ะ จังหวัดเชียงใหม่นะเจ้า อ๋อ ไปตางใด ตางแม่ริม เออ ไม่ใช่ เนี่ย ตั้ง อะหยังวะ บ้านท่าเดือ บ้านร้องอ้ออะ บ้านร้องอ้อ ไปตางท่าเดือ ไปตาง บ้านเจ้าเมืองลังอะเจ้า อ๋อ ไปตางเมืองลัง ไปตางบ้านแม่อัน ครูเสียนทองปู๊นไหน เออ นั่นน่ะ น่ะ แต่ว่าเถิงปู๊นแม่อยู่ร้องอ้อเก้ อันตางป่าตันก็ ตางป่าตันเนาะ ม่วนดีนะ ฟังธรรมะต้านม่วนดีนะเลย แม่ยังบ่เกยฟังกั๋นนะ วันธรรมดาก็วันทุ่มซาวเถิง2 ทุ่ม มีทุกวันอ่ะ 104 นี่นะ โอ้ อยากหื้อกิ๋นฮ่วมตานฮ่วมเนี่ยได้เนาะ เจ้า มีโอกาสมันเถิงมีแม่เอ๋ย ไปฟังกั๋นไปเรื่อยๆ เนาะ เอา เอาตั้งใจ๋มันเถิงมีเนาะ เจ้า มันเถิงมี เจ้า โมทนา มันมีตี้ใจ๋ ใจ๋ไปแต่ตั๋วยังเล็กไปเตื้อ เจ้า เจ้า โมทนากับแม่เน่อ สาธุ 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 ขอหื้อต้านเจริญ เจริญเนาะ เจ้า เจ้า แม่ก็เหมือนกั๋นเนาะ เจ้า อันนี้เปิ้นแฟนใหม่ แฟนคลับใหม่เนาะ แม่บ้านร้องอ้อ อำเภอเมือง แม่ใก้ๆ กับแม่ครูเหรียญทองเนาะ ปี้น้องไอติมป่าตันเนาะ ฟังกั๋นไป คนละจื้อสองจื้อ ฟังกั๋นไป โทรกั๋นมาเต๊อะญาติโยม แม้บ่ได้อันโทรเข้ามาก็ถือว่าออกละ จบรายก๋าน ว่างๆ วันไหนก็โทร รายก๋านคลื่น104 อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโทนี้ มีทุกๆ แลงของวัน ทุกๆ วันเว้นวันศุกร์อะ ทุ่มซาวเถิง2 ทุ่ม ส่วนต๋อนเจ๊าตี 5เถิง6 โมงนี้วันจันทร์กับวันศุกร์ อันนี้ก็ฟังกั๋นไปเต๊อะ คลื่นตางเจียงใหม่ ตางนี้ตางนั้น ตางเฟซบุ๊กไลฟ์สดก็มี ประเรียนเอกวัดราช เพราะฉะนั้นก่อนตี้จะปาญาติโยมไหว้คุณหลวงกั๋น ก็ขอประชาสัมพันธ์เน้นย้ำแถมกำเน่อ ปี๋เข้าพรรษาวันตี้ 5 กรกฎาคมจะเข้าพรรษา อาตมาภาพมีเจตนาใค่ปาญาติโยมตี้มีความพร้อมในก๋านตี้จะทำบุญ โดยก๋านร่วมกั๋นเป๋นเจ้าภาพหลอดไฟฟ้า ชุดหลอดไฟฟ้า 108 ชุด ชุดผ้าอาบน้ำฝน 108 ชุด ผ้าหลอดไฟฟ้านี่ชุดละ199 บาท อ้าว เจริญพร โยมแม่สันกำแปง เจ้า แม่อัน เจ้า อัน เบอร์เลขบัญชีนี่อะหยังเจ้า ธนาคารกรุงไทย แม่ปิดวิทยุตวย 798 798 ได้จดไว้นี่ เผื่อได้สารรถไฟกับเปิ้นนะ จ้ะ 798 002 798 002 1894 798 002 1894 เนี่ยนะเจ้า 1894 798 002 ว่าหยังแหม 1894 1894 ธนาคารกรุงไทย 894 เจ้า เจ้า จดใส่กระดาษนี่ละ เจ้า ธนาคารกรุงไทยเน่อ เจ้า เพื่อจะได้ตานรถไฟกับเปิ้น เจ้า แล้วรถไฟปู๊นเดือนวันตี้ 21 เดือนหน้าก่อนจะไปนะ เจ้า เจ้า ปาพวก ปาหมู่ ปาเปื้อน ปาฝูง รวมกั๋นคนละเล็กคนละน้อยเนาะ เจ้า ทำ เพื่อได้ตานรถไฟกับเปิ้น เจ้า เจ้า โมทนากับแม่เน่อ เจ้า เจ้า โอ้ เจริญพร โอ้ หลอดไฟจ๋ำนวน108 ชุด หลอดไฟ108 ชุด ชุดละ199 บาท ทำคนเดียวก็ได้ สองคนก็ได้ สี่คนก็ได้ แปดคนก็ได้ 10 คนก็ได้ นึ่งชุดเนาะ ชุดผ้าอาบน้ำฝนก็108 ชุด ชุดละ149 บาทนะ เตียนพรรษายังเหลือแถมห้าเล่มเนาะ เตียนพรรษายังเหลือแถมห้าเล่ม น้อมเอิญเจริญพรเนาะ เล่มละ999 บาท เป๋นเตียนตี้หล่อโดยฝีไม้ลายมือพระเจ้าพระสงฆ์องค์สามเณรเนาะ มีอุปกรณ์ก๋านหล่อ ปี๋แล้วก็หล่อตี้วัดจ๊างก๊ำนี่แหละ ญาติโยมก็มาเป๋น2-3,000 ปู๊นน่ะนะ ญาติโยม คลื่นสีขาว ปี๋นี้เปิ้นจะหล่อตี้ไหนบ่ฮู้ ก็ยังบ่ประกาศ เพราะว่ามันมีเหตุก๋ารณ์บ่ค่อยเรียบร้อยตางบ้านตางเมืองอย่างตี้เฮาทราบ แต่จะไปถวายตี้เมืองแป้ เมืองน่าน เก้าวัด สามจุด จุดละสามวัด เก้าวัดในวันเดียว ปิ๊กวันเดียว ไปวันเดียว ปิ๊กวันเดียว วันตี้21 มิถุนา ก่อนเข้าพรรษาสองติ๊ดเนาะ ก่อนนี้ก็ทำมาทุกปี๋ เป๋นปี๋ตี้14 15 วันนี้ก็มีญาติโยมหลายคน ฟังรายจื้อของต้านแล้วก็ขออนุโมทนา ตี้นี้มีงานด่วนก็คือก๋านบวชพระภิกษุ อาตมาภาพประชาสัมพันธ์ น้อมเอิญเจริญพร แล้วแต่ญาติโยมเนาะ ฮ่วมกิ๋นฮ่วมตานกั๋นได้ จบรายก๋านไปแล้ว ก็สามารถแจ้งความประสงค์ได้ หลัง4 ทุ่มแล้วงดฮับโทรศัพท์เนาะ แต่ส่งไลน์ส่งหยังได้อยู่นะ อาตมาภาพหันก็จะตอบ เพราะว่าต้องพักผ่อน ทุกวันนี้อาตมาภาพก็ตื่นตี3 ครึ่งทุกวันน่ะนะ ทุกวัน เพราะว่าเป๋นนิจ เป๋นปกติละ บ่ใจ้ว่าเครียดเคร่งหยังก็ทำ มันสะดุ้งตื่นก็ต้องลุก ญาติโยม สะดุ้งตื่นมืนต๋า เฮาไปนอนอยู่มันก็จะยาวละ กะเดี่ยวก็แถมน้อย กะเดี่ยวก็แถมน้อยนะ หลายแถมน้อยก็บ่ได้ทำก๋าน บ่ได้ทำก๋านทำงานละ เฮาก็อยู่บ้านเปิ้น บ่ได้อยู่บ้านเดิมเนาะ อยู่บ้านต้านก็ทำงานกั๋นไป ปฏิบัติกั๋นไป เป๋นส่วนนึ่งตี้จะได้นำปาญาติโยมร่วมด้วยช่วยกั๋น รายก๋านเสียงธรรมก่อนหลับต๋า เป๋นรายก๋านตี้อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้ฮับเมตต๋าจากต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ น้อมนำเอาธรรมะสาระอันใดอันนึ่ง ถ้าหากว่าไปกระทบกระทั่ง กระทบกระเทือน อันญาติโยมตี้โดยสันจิจะบ่ได้ตั้งใจ๋ก็ดี อสันจิจะบ่ได้ตั้งใจ๋ก็ดี ขอหื้อกลับก๋ายเป๋นนัตถิวิปาโกอโหสิกรรม อย่าได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจักหามหนตางไปสู่จั๊นฟ้าและเนรปาน ตี้เฮาต้านตังหลายจะได้ไปสู่สัมปรายภาวะเมื่อเถิงเวลาอันสมควร เฮาเกิดมาดีเพราะว่ามีบุญ อยู่อย่างมีคุณ จักไปก็ขอมีทุน บุญกุศลจะได้เป๋นปาทายังข้าวห่อ เป๋นเสบียงต่อมหาเนรปาน เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ แม้วันหน้าวันต๋าจะล้มหายต๋ายจาก ก็ขอหื้อมีคุณ คุณงามและความดีปารมีตี้เกิดขึ้น อยู่ในมนุษย์โลกเมืองคน มีทุกสิ่งทุกอย่างตี้เฮาสามารถกระทำบำเพ็ญได้ แต่ไปสู่ปรโลกภายหน้า บ่มีสิ่งใดสิ่งนึ่ง บ่มีกสิกรรม เกษตรกรรม โหรกรรมอย่างใดอย่างนึ่ง ตี้เฮาหันเฮาฮู้ ก็พยายามกระทำบำเพ็ญสิ่งตี้ดีตี้งาม หื้อเกิดขึ้นแก่ตั๋วแก่ต๋นเฮาต้านตังหลาย น้ำธรรมคำสอนในตางพระพุทธศาสนา 84,000 พระธรรมขันธ์ เฮาฮู้เฮาเข้าใจ๋ ก็พยายามกระทำบำเพ็ญกั๋น หื้อเป๋นตี้ดีตี้งาม หื้อเข้าใจ๋มากโดยความถูกต้องถูกใจ๋ ถูกต้องมากกว่าถูกใจ๋ ทุกสิ่งทุกอย่างมีอันเป๋นธรรมชาติ เป๋นเครื่องก่อร่างสร้างตั๋วหื้อเฮาต้านตังหลาย ได้ฮู้ได้เข้าใจ๋เป๋นลำดับไป ค่ำคืนวันนี้ ญาติโยมสาธุชน ปากั๋นฟังก๋านกล่าวกำไหว้คุณหลวง หื้อต๋ามสมควรแก่เวลา แล้วจะได้ไหว้พระร่ำลาญาติโยม เข้าสู่นิทราเหมือนกั๋น พรุ่งนี้ก็สะดุ้งตื่นมืนต๋า ทำภาระธุระของเฮาในโอกาสต่อไป เบื้องแรกนี้ปากั๋นไหว้คุณหลวงว่า สาธุ สาธุ อะหัง วันตามิ สิรสา อิติปิโส ภะคะวา เอกวิสติ ปิตา คุณัง ข้าพเจ้าขออาราธนาคุณป้อ21 ข้าพเจ้าขออาราธนาคุณแม่12 อยู่ก้ำ คุณป้อ21 อยู่ก้ำขวา คุณแม่12 อยู่ก้ำซ้าย คุณพระแม่โพธิ์ศพ29 มาเป๋นก๋ำบัง มาเป๋นสระพังก๋ายแห่งข้าพเจ้า ข้าพเจ้าขออาราธนาคุณพระพุทธเจ้า56 มาเป๋นก๋ำแปงแก้วแวดล้อมต๋นตั๋วแห่งข้าพเจ้าเจ็ดจั๊น ข้าพเจ้าขออาราธนาคุณพระสัทธรรมเจ้า38 จงมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า ก๋ำจัด ศัตรูผู้คิดปองร้ายหื้อหายออกไป ข้าพเจ้าขออาราธนาคุณพระสังฆเจ้า 14 จงมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้า คือว่าสังโฆสังคัตก๋ำจัดออกไป ศัตรูหมู่คิดปองร้าย หื้อมาลายหายสูญไปไจ้ๆ บ่เต้าแต่นั้น อาราธนาคุณอาจ๋ารย์เจ้า 10 ตั๊ด มาอยู่อาก๋าร 32 และขออาราธนาคุณกรรมฐาน 18 จงมาเป๋นทิพมนต์สอดส่อง และขออาราธนาคุณพระแม่คงคา 12 คุณอาราธนาคุณธรณี 21 คุณลมเจ็ด คุณไฟหก คุณธาตุตังสี่ คือว่าธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ มาปกปักฮักษาหื้อเฮาต้านตังหลายอยู่เย็นเป๋นสุข หื้ออยู่ก้ำจูปู๋จาวรพระพุทธศาสนาไปไจ้ๆ แม้นว่าข้าพเจ้าอาราธนาคุณตังหลาย หมายมีคุณพระเจ้าห้าพระองค์ คือคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ หื้อสัมพิทักษ์ฮักษาหื้อข้าพเจ้าอยู่เย็นเป๋นสุข หลับเป๋นสุขกั๋นทั่วหน้า เหมือนพระพุทธเจ้าได้ตรัสเอาไว้ว่า พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตเร โมคคัลลาโน จะ อานันโท ปัจฉิเม จะ วะ จะ โกณฑัญโญ ปุพพโต ภาเค พายัพเพ จะ ควัมปติ อุบาลี หรติเตนะ ฐาเน อาคเนเย จะ กัสสโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคลา โย จัตวา ปูจิโต นิทุกโข นิรุปัททโว มหาเตโจ สทา โสตถิ จะยะ โสตถี ภวันตุ เต สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปารมี ปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมละวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแป้ตังผืน ตานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดละวังดีเป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางมายเผต ผีสางพายเผต ทุกทวีปภพ ถี่ปั้งปายหนี นางธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้าง แตกตี๋ฟอง ระนองระเนือก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้ สะตันพระพุทธังเหย จงมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้ายคายขะจังงา สับดินพ่นน้ำนาทีลงพัดผาย คอจ๊างพายฮักตบเต้า พญามารฮ้องอ่าวอ่าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมี ไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวา ลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อคุณแม่ปู่ย่าตายาย คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณน้ำ คุณฝน คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระต๋นเมตตาภาวนาเจ้าก็ดี คุณพระแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตั้งก้ำหน้าและก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าตั้งแต่ทีฆาการะยามนี้วันนี้ค่ำคืนนี้ และต่อไปนี้จิมแด่เตอ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆกัณหังกัณหะ อายุวัณโณสุขังพลัง จยะภวัง จยะสุภมังคลัง จยะโสตถีภวันตุโว พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายตี้สุดนี้ ขอเจริญปอน อนุโมทนา บุญมา วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี